วัสดีครับ มื้อนี้นะครับ มาสัมภาษณ์ หรือว่าเยี่ยมยามถามข่าวนะครับ กับผู้ที่นะฮะ กินใช้เกี่ยวกับผลิตภัณฑ์ตัวนี้นะครับ แฮปปี้วันนะครับ ที่อ้ายเพิ่นเป็นนะครับ โรคเบาหวานอยู่นะครับ แล้วก็เบาหวานเปื่อย เป็นแผลนะครับ เป็นแผลอยู่ขานะฮะ อยู่ง่ามตีนเฮานี่ล่ะนะครับ นะ อยากถามเพิ่นว่าเพิ่นเป็นมาโดนปานใดนะครับ สวัสดีครับพี่ครับ ครับ สวัสดีครับ ครับ เป็นมาโดนปานใดครับ ไอ้ที่เป็นแผลนี่เดือนหนึ่งแล้วครับ เป็นแผลเดือนหนึ่ง ครับ ได้ไปหาหมออยู่เนาะ ไปก็ได้ ทีแรกมันก็บวมซื่อๆ บ่ทันมีบาดมีแผลดอก ครับ ทีนี้มันพองขึ้นก็เลยได้ไปเจาะ เจาะทีนี้แผลมันก็เลยลาม มันเปื่อย หมอเขาว่าสิได้ตัดอยู่บ่ หมอเขาว่า ทีแรกก็ไปล้างแผลตามคลินิกนี่แหละ ครับ ทีนี้หมอคลินิกเขาบอกว่ามันแผลสิติดเชื้อหลาย เขาเลยแนะนำให้ไปหาหมออยู่โรงพยาบาลซะ ก็บ่ทันได้ไปดอก ก็พอดีมาพ้อเจ้านี่แหละ มาพ้อยาตัวนี้ มีผู้แนะนำมาเนาะ มีผู้แนะนำมา มีผู้แนะนำมาหาผมว่ามีนะครับ สมุนไพรดีนะครับ ยาดีบ้านเฮาเอิ้นนะครับ แต่ว่าเป็นสมุนไพรนะครับ สมุนไพร 100 เปอร์เซ็นต์นะครับ ทางด้านนะครับ แฮปปี้วัน เอิ้นกันง่ายๆนะครับ ทางด้านแฮปปี้วันเฮานี่นะครับ ดูแลเกี่ยวกับทางด้านเบาหวานแน่นอนนะครับ เบาหวานเปื่อยนี่นะฮะ หายแท้แน่นอนนะครับ อันนี้นะครับ อ้ายกินมานะครับ ทีแรกให้กินมื้อละ เม็ดหนึ่งครับ เม็ดหนึ่งนะครับ คือเวลาละเม็ด เช้าเม็ด เที่ยงเม็ด แลงเม็ดนะครับ สามเวลาหลังอาหารนะครับ เลยมาเพิ่มอีกเป็น สอง เป็นสองเม็ดนะครับ ซัดมื้อละหกเม็ดเลย สามเวลา สามเวลาหลังอาหาร อยากเซา อยากเซา บัดทีนี้นะครับ อยากเซาแล้วนะ กินแล้วเห็นผล ครับ พอใจภูมิใจเนาะ ครับ ทีแรกก็เพิ่นก็ให้แนะนำไปขูดเนื้อเสียแผลที่มันขูดออก ครับ ขูดออกแล้วทีนี้ทั้งหมอก็เห็นแผลแล้วเขาก็นัดเรื่อยๆ มีแต่ที่ขูดกับขูด ดีบ่ดีเขาว่าเขาสิตัด คันบ่ดีขึ้นนี่ตัดอย่างเดียว ตัดอย่างเดียว นะครับ แต่เฮาก็มั่นใจกับแฮปปี้วัน ครับ ครับ เขาเจ้าว่าดีก็ดีนำเพิ่นก่อนล่ะ แม่นบ่ ครับ ก็เลยให้ กินเบิ่งก่อน ก็เลยให้เขาขูดอย่างเดียว ขูดอย่างเดียวแล้วก็มานั่งมานอนกินยานี่แหละ แฮปปี้วันนี่แหละ ตามที่เพิ่นแนะนำ ครับ ก็ดีขึ้นครับ ดี เห็นผล แห้งลง ครับ พอใจ พอใจ คิดว่านะครับ แนะนำผู้อื่นได้เนาะ ครับ แนะนำผู้อื่นได้ว่าคันผู้ใดเป็นนะครับ เป็นเบาหวานแผลเน่าเปื่อยนี่นะครับ ซื้อมากินโลดเนาะ ครับ บ่ต้องไปเสียดายเงิน บ่ต้อง คุ้มครับ คุ้มนะฮะ คุ้มพี่น้องนะครับ ลอง ดี ดีหลาย นะฮะ คือเพิ่นว่านะครับ บ่แม่นมั่ว บ่แม่นโม้ แต่ว่าต้องพิสูจน์เบิ่งนะครับ อาจสิราคาแพงแน่นะฮะ แต่ก็คุ้มเนาะ ครับ นะฮะ อีกบ่โดน อีกบ่หลายมื้อคือสิเซา เดี๋ยวนะครับ มาติดตามเรื่องแผลเพิ่นอีกตอนหนึ่ง คือว่ามันแห้งสนิทนะครับ ที่เอามาสู่พี่น้องนะฮะ เบิ่งนำกันนะครับ พิสูจน์นำกันเกี่ยวกับแผลนะครับ ตรงที่นะครับ เนี่ยฮะ ฝ่าตีนเฮานี่ล่ะ ง่ามตีนนะครับ ก็บ่เป็นแผลใหญ่ปานใดดอกพี่น้องนะครับ นะฮะ สำหรับทางนะครับ ยายเพิ่นเป็นนะครับ นี่ครับ นะฮะ การันตีนะครับ ทางด้านแฮปปี้วันนะครับ พิสูจน์เบิ่งพี่น้องนะครับ สิ่งดีๆอยู่ตรงนี้นะครับ ส่งฮอดพี่น้องนะฮะ ฮอดบ้านฮอดเฮือนพุ้นล่ะ คันพี่น้องสนใจนะครับ จั่งใดติดต่อมา การันตี 100 เปอร์เซ็นต์เนาะ ครับผม แน่นอน เซาแท้พี่น้องนะครับ คันเป็นเบาหวานนะครับ นะฮะ หลายโรคนำกันนะ พิสูจน์เบิ่ง ทางด้านสมุนไพรดีๆนะครับ แฮปปี้วันเฮานี่ล่ะนะฮะ ขอบคุณครับ นะ ที่ติดตามเด้อพี่น้องเด้อ